7 years గర్ల్స్ డిజైనర్ ఫ్రాక్ ఎలా చేయాలో ఈరోజు చూద్దాము. దానికోసం 1 మీటర్ మెయిన్ ఫ్యాబ్రిక్, ఇది ప్యానెల్ కోసం, 1/2 మీటర్ బాడీ పార్ట్ కోసం, అలాగే క్రేప్ లైనింగ్ 1 మీటర్, కాటన్ లైనింగ్ 1 మీటర్, క్యాన్ 1/2 మీటర్. ఇప్పుడు ఫ్రాక్ని ఎలా కట్ చేసుకోవాలో చూద్దాం. ఫస్ట్ ప్యానెల్ పార్ట్ను ప్రిపేర్ చేసుకుందాం. దీనికోసం మెయిన్ ఫ్యాబ్రిక్ లెంత్ వచ్చేసి 16 తీసుకుంటున్నాను. విడ్త్ వచ్చేసి వేస్ట్కి 3 టైమ్స్ తీసుకోవాలి. మనకి వేస్ట్ వచ్చేసి 20, సో 60 తీసుకుంటాను. 3 టైమ్స్ 20కి 3 టైమ్స్ 60ని ఇప్పుడు దీన్ని 30 2 పీసెస్ లాగా చేసుకుందాం. 16/30 2 పీసెస్ చేసుకుందాం. ఫ్రంట్ పార్ట్కి ఒకటి, బ్యాక్ పార్ట్ కోసం ఒకటి. మనకి ఇక్కడ వరకు 16 సరిపోతుంది. ఈ మిగిలిన పార్ట్ని మనం వేస్ట్ థ్రెడ్ కోసం యూజ్ చేసుకోవచ్చు. అలాగే మనం మ్యాచింగ్ హెయిర్ బ్యాండ్స్ అలాంటివి చేసుకోవచ్చు. ఇలా 30/16, 16/30 ఇలా 2 పీసెస్ చేసుకున్నాను. సేమ్ లైనింగ్ 2 లైనింగ్స్ కూడా ఇలాగే చేసుకోవాలి. కాటన్ లైనింగ్ అండ్ క్రేప్ లైనింగ్ 30/60 2 పీసెస్ ఇలాగే చేసుకోవాలి. నెక్స్ట్ కాటన్ లైనింగ్ అండ్ క్రేప్ లైనింగ్ కూడా ఇలాగే కట్ చేసి పెట్టుకోవాలి. 2 పీసెస్ సేమ్ ఇదే మెజర్మెంట్స్తో 2 పీసెస్ రెడీ చేసుకోవాలి. ఇలా మెయిన్ ఫ్యాబ్రిక్, తర్వాత క్రేప్ లైనింగ్, తర్వాత కాటన్ లైనింగ్, ఇలా 3 పీసెస్ని ఫ్రంట్ పార్ట్ బ్యాక్ పార్ట్ ఇలా 3 పీసెస్ అరేంజ్ చేసుకోవాలి. ఫస్ట్ మెయిన్ ఫ్యాబ్రిక్, తర్వాత ఇలా సేమ్ కలర్, దీన్ని కూడా బ్లాకే తీసుకోవచ్చు. నేను ఇంట్లో ఉన్న వాటితోనే చేస్తున్నాను కాబట్టి ఇది ఎలాగో కనబడదు కాబట్టి ఈ కలర్ వేస్తున్నాను. ఇది పైనుండి క్రేప్ వేసాను, కింద కాటన్ వేసుకోవచ్చు. మనకి కొంచెం మెత్తగా ఉంటుంది కదా, పిల్లలకి కంఫర్ట్గా ఉంటుంది. ఇలా ఇది క్రేప్ వేస్తే కొంచెం షైనీగా ఉంటుంది. ఇలా దీని మీద నుండి ఒక స్టిచ్ వేసుకోవాలి. ఈ 3 అటాచ్ చేసుకోవడం ముందు ఈ 3 కదలకుండా ఈ 3టిని అటాచ్ చేస్తూ స్టిచ్ వేసుకోవాలి. పై వైపు ఇలా స్టిచ్ వేసుకోవాలి. అలాగే 2 పీసెస్ ఇలాగే చేసేసుకోవాలి. ఇలా ప్యానెల్ పార్ట్, మెయిన్ ఫ్యాబ్రిక్, లైనింగ్, కాటన్ లైనింగ్ 2 లైనింగ్స్ ఇలా అటాచ్ చేసి పక్కన పెట్టేసుకోవాలి. ఫ్రంట్ అండ్ బ్యాక్ పార్ట్ 2 కంప్లీట్ అయిపోయినాయి. వీటిని పక్కన పెట్టేద్దాం. నెక్స్ట్ బాడీ పార్ట్ కోసం లైనింగ్ను కట్ చేసుకుందాం. నెక్స్ట్ బాడీ పార్ట్ కోసం లైనింగ్ కట్ చేసుకుందాం. ఫస్ట్ ఈ లైనింగ్ కూడా 1/2 మీటర్ సరిపోతుంది. దీన్ని 4 ఫోల్డింగ్స్లో తీసుకోవాలి. ఇలా ఇది క్లోజింగ్ సైడ్, ఇది ఓపెన్ సైడ్. ఈ క్లోజింగ్ నుండి మనం షోల్డర్ 5కి మార్క్ చేసుకుంటున్నాం. షోల్డర్ వచ్చేసి 5, ఆర్మ్ హోల్ 5.5, చెస్ట్ వచ్చేసి మనకి 26/4 6.5. నెక్స్ట్ లెంత్, మనకి లెంత్ వచ్చేసి 11 ఇంచెస్. లెంత్ వచ్చేసి 11 ఇంచెస్ తీసుకున్నాము. 1 ఇంచ్ కుట్లకి వెళ్ళిపోతుంది. ఇలా 1 ఇంచ్ డ్రా చేశాను. 11 ఇంచెస్కి ఇక్కడ మార్క్ చేసుకున్నాం. నెక్స్ట్ ఇక్కడ వేస్ట్కి మార్క్ చేద్దాం. వేస్ట్ వచ్చేసి 5 ఇంచెస్, 20/4 5. వేస్ట్ రౌండ్ 20/4 5. వీటిని ఇలా ఇక్కడ ఒక 1.5 ఇంచ్ ఎక్స్ట్రా తీసుకోవాలి. కుట్ల కోసం, ఖర్చు కోసం 1.5 ఇంచ్ ఎక్స్ట్రా. అలాగే ఇక్కడ కూడా 1.5 ఇంచ్ ఎక్స్ట్రా. ఇక్కడ ఇంకో లైన్ డ్రా చేసుకోండి. ఇక్కడ నుండి ఇక్కడ 1/2 వరకు ఆర్మ్ హోల్ డ్రా చేసుకోవాలి. నెక్స్ట్ ఇక్కడ నుండి ఆర్మ్ హోల్ నుండి నెక్ వైపుకి 1/2 ఇంచ్కి మార్క్ చేసుకోవాలి. ఇలా క్రాస్గా ఒక లైన్ వేసుకోవాలి. ఇది ఫ్రంట్ ఆర్మ్ హోల్ షేప్ కోసం.
నెక్స్ట్ నెక్ విడ్త్ వచ్చేసి 2 ఇంచెస్. ఫ్రంట్ నెక్ డీప్ వచ్చేసి 3 ఇంచెస్. ఇప్పుడు దీన్ని క్రాస్గా మార్క్ చేస్తున్నాము. ఇలా క్రాస్గా వీ నెక్ తీసుకుంటున్నాను. నెక్స్ట్ బ్యాక్ నెక్ డీప్ వచ్చేసి 2 ఇంచెస్ తీసుకుంటున్నాము. ఇలా మార్క్ చేసుకోవాలి. ఇప్పుడు కట్ చేద్దాం. నెక్ డీప్ ఏది తక్కువ ఉందో అది కట్ చేసుకోవాలి. మనకి బ్యాక్ నెక్ డీప్ తక్కువ ఉంది కాబట్టి బ్యాక్ నెక్ది కట్ చేయాలి. కట్ చేసుకున్న తర్వాత ఫ్రంట్ బ్యాక్ రాసుకోవాలి. ఇలా మార్క్ చేసుకుంటే మనకి ఈజీగా ఉంటుంది. ఇప్పుడు ఫ్రంట్ ఆర్మ్ హోల్ షేప్ చేసుకుందాం. నెక్స్ట్ అలాగే ఫ్రంట్ నెక్ డీప్ కూడా కట్ చేసేద్దాం. నెక్స్ట్ బ్యాక్ పార్ట్ని తీసుకొని ఇలా నెక్ నుండి మనం నెక్ కట్ చేసుకున్నాం కదా, అక్కడ నుండి 3 ఇంచెస్ డౌన్కి మార్క్ చేసుకోవాలి. 3 ఇంచెస్కి మార్క్ చేసుకున్నాం. ఇక్కడ నుండి మళ్ళీ 2.5 ఇంచెస్కి మార్క్ చేసుకోవాలి. ఇక్కడ నుండి ఫస్ట్ పైనుండి 3 ఇంచెస్కి మార్క్ చేసుకున్నాం. మళ్ళీ ఇక్కడ నుండి 2.5 ఇంచెస్కి మార్క్ చేసుకున్నాం. ఇలా క్రాస్గా పెట్టుకొని 2 ఇంచెస్కి మార్క్ చేసుకోవాలి. ఇలా ఇక్కడ 2 ఇంచెస్ దగ్గర మార్క్ చేసి ఇలా లైన్ వేసుకోవాలి. ఇలా 2 ఇంచెస్కి లైన్ వేసుకోవాలి. ఇక్కడ నుండి మళ్ళీ 2 ఇంచెస్కి ఇలా దీన్ని కలిపేసేయాలి. ఇప్పుడు దీన్ని కట్ చేద్దాం. అలాగే ఇక్కడ ఓపెన్ ఇక్కడ కూడా కట్ చేసుకుందాం. ఫ్యాబ్రిక్ కట్ చేసుకున్న తర్వాత దానికి స్టిక్ చేసుకున్న తర్వాత ఈ మిడిల్లో ఈ స్లిట్ అనేది కట్ చేద్దాం. ఈ ఓపెన్ చేద్దాం. ఇది ఈ లైనింగ్ పీసెస్ తీసుకొని మెయిన్ ఫ్యాబ్రిక్ కట్ చేసుకుందాం. వీటిని ప్లేస్ చేసుకొని మెయిన్ ఫ్యాబ్రిక్ కట్ చేసుకోవాలి. మెయిన్ ఫ్యాబ్రిక్ కూడా కట్ చేసుకున్న తర్వాత 2 పీసెస్ ఫస్ట్ సేమ్ కట్ చేసుకున్నాం కదా, ఒకటి బ్యాక్ రాసేసుకొని పక్కన పెట్టేసుకోవాలి. నెక్స్ట్ ఫ్రంట్ని నెక్ డీప్ చేసుకోవాలి. అలాగే ఆర్మ్ హోల్ షేప్ చేసుకోవాలి. దీన్ని ప్లేస్ చేసుకొని సేమ్ బ్యాక్ పీస్ లైనింగ్ని ప్లేస్ చేసుకొని మెయిన్ ఫ్యాబ్రిక్ కట్ చేసుకోవాలి. ఇక్కడ మధ్యలో నెక్ డిజైన్ ఇచ్చాం కదా, దీన్ని కట్ చేసుకుందాం. ఫ్రంట్ పీసెస్ తీసుకొని మెయిన్ ఫ్యాబ్రిక్ మీద లైనింగ్ పెట్టేసుకొని నెక్ చుట్టూ ఆర్మ్ హోల్ చుట్టూ ఒక స్టిచ్ వేసుకోవాలి. ఆ తర్వాత వీటిని టర్న్ చేసుకోవాలి. అది ఎలాగో ఇప్పుడు చూద్దాం. ఇలా మెయిన్ ఫ్యాబ్రిక్ మీద లైనింగ్ వేసి ఇలా స్టిచ్ వేసుకున్న తర్వాత ఇలా కట్స్ పెట్టుకోవాలి.
టాప్ స్టిచ్ వేసుకోవాలి. ఇలా సేమ్ ఇలాగే బ్యాక్ పార్ట్ కూడా ఇలాగే ఆర్మ్ హోల్ నెక్ స్టిచ్ వేసుకొని టర్న్ చేసుకోవాలి. తర్వాత టాప్ స్టిచ్ వేసుకోవాలి. ఇలా టర్న్ చేసుకొని టాప్ స్టిచ్ వేసుకున్న తర్వాత బ్యాక్ పార్ట్ కూడా ఇలా టాప్ స్టిచ్ వేసుకున్న తర్వాత టర్న్ చేసుకొని టాప్ స్టిచ్ వేసుకున్నాం. ఇప్పుడు నెక్స్ట్ ఇవి ఓపెన్ చేసుకోవాలి. బ్యాక్ ఓపెన్. ఫస్ట్ లైనింగ్ ఇలా కదలకుండా ఉండడానికి ఇలా ఒక స్టిచ్ వేసుకుంటే కదలకుండా ఉంటుంది. ఫస్ట్ ఇలా ఒక స్టిచ్ వేసుకుందాం. ఇలా మిడిల్లోకి కట్ చేసుకున్న తర్వాత ఇలా 2 పీసెస్ తీసుకొని దీనికి ఇలా వేసేసుకోవాలి. ఇక్కడ స్టార్టింగ్లో ఇలా ఫోల్డ్ చేసి ఇలా స్టిచ్ చేసుకోవాలి. ఈ సైడ్ ఇలా స్టిచ్ చేసుకోవాలి. ఇప్పుడు అది చూద్దాం. ఇలా స్టిచ్ చేసుకున్నాం కదా, ఇక్కడ మధ్యలో ఇక్కడ ఇలా ఫోల్డ్ అవ్వడానికి ఇలా ఒక ఫ్రిల్ లాగా పెట్టుకోవాలి. నెక్స్ట్ దీన్ని ఇలా టర్న్ చేసుకొని ఫోల్డ్ చేయాలి. ఇలా ఫోల్డ్ ఇది ఇలా స్టిచ్ వేసుకున్నాం కదా. నెక్స్ట్ ఈ సైడ్ కూడా అలాగే వేసుకోవాలి. ఇలా పెట్టేసి జస్ట్ ఒక ఫ్రిల్ లాగా ఇచ్చి ఇలా 2 సైడ్స్ స్టిచ్ చేసుకున్న తర్వాత ఇలా 2 సైడ్స్ ఫోల్డ్ చేసి స్టిచ్ చేసుకున్న తర్వాత నెక్స్ట్ ఉక్సు పట్టి కాజా పట్టి కుట్టుకోవాలి. కాజా పట్టి కోసం క్లాత్ తీసుకొని ఇలా ఫోల్డ్ చేసుకోవాలి. కాజా పట్టి అయిపోయింది కదా. ఇప్పుడు ఉక్సు కోసం వేసుకుందాం. దీన్ని ఇలా కొంచెం థిన్గా ఉన్నది కావాలి కాబట్టి లైనింగ్ వేసుకుంటున్నాను. ఇలా ఫోల్డ్ చేసేసి సేమ్ అలా ఇలాగే కింద కూడా వేసుకోవాలి. ఇక్కడ కూడా ఉక్స్ పట్టి కాజా పట్టి కుట్టుకున్న తర్వాత ఇలా అటాచ్ చేసుకోవాలి. జస్ట్ ఒక స్టిచ్ వేసుకోవాలి. ఇక్కడ నెక్స్ట్ ఫ్రంట్ పీస్ తీసుకొని ఈ రెండింటిని అటాచ్ చేసుకోవాలి. షోల్డర్స్ ఓన్లీ షోల్డర్స్ అటాచ్ చేసుకోవాలి.
నెక్స్ట్ ఇలా షోల్డర్ జాయిన్ చేసుకున్న తర్వాత ప్యానెల్ని అటాచ్ చేసుకోవాలి. ఫ్రంట్ అలాగే బ్యాక్. ఫస్ట్ ఫ్రంట్ సైడ్ ప్యానెల్ అటాచ్ చేద్దాం. బాడీ పార్ట్ ఇది రైట్ సైడ్. ఈ ప్యానెల్ని రైట్ సైడ్ దీని మీద ప్లేస్ చేయాలి. ఇలా ఒక 1 ఇంచ్ వరకు స్ట్రైట్ స్టిచ్ వేసుకోవాలి. 1 ఇంచ్ వరకు స్ట్రైట్ స్టిచ్ వేసుకోవాలి. 1 ఇంచ్ తర్వాత నుండి ఫ్రిల్స్ పెట్టుకుంటూ రావాలి. దీని మీద నుండి ఒకసారి టాప్ స్టిచ్ వేసుకోవాలి. దీని మీద నుండి టాప్ స్టిచ్ వేసుకున్న తర్వాత సేమ్ బ్యాక్ పార్ట్ కూడా ప్యానెల్ అలాగే అటాచ్ చేసుకోవాలి. ఇప్పుడు క్యాన్ అటాచ్ చేసుకుందాము. క్యాన్ని మనం ప్యానెల్ పార్ట్ లెంత్ ఎంత ఉందో దానికి హాఫ్ తీసుకోవాలి. లెంత్ ఇలా మనం 16 తీసుకున్నాము. 2 ఇంచెస్ అటు ఇటు పైన 14 కౌంట్ చేసుకొని దానికి హాఫ్ చేసుకుంటే 7.5 తీసుకోవచ్చు. దీన్ని కరెక్ట్ మిడిల్ నుంచి హాఫ్కి మార్క్ చేసుకొని అక్కడ నుండి అటాచ్ చేయాలి. దీన్ని కూడా సేమ్ అలాగే 3 టైమ్స్ తీసుకొని వేస్ట్కి ఇలా ఫ్రిల్స్ పెట్టుకోవాలి. ఇలా ఫ్రిల్స్ పెట్టుకొని హాఫ్కి అటాచ్ చేయాలి. ప్యానెల్ పార్ట్ మిడిల్ నుండి అటాచ్ చేయాలి. ప్యానెల్ పార్ట్ ఇలా ఉంది కదా. ఫస్ట్ మెయిన్ పీస్, తర్వాత ఈ క్రేప్ లైనింగ్ ఉంది కదా, ఇక్కడ కాటన్ లైనింగ్ ఉంది కదా, దీని మీద మనం లెంత్ 15 ఉంది. హాఫ్కి మార్క్ చేసుకొని 7.5కి మార్క్ చేసుకుందాం. ఇక్కడ నుండి 7.5కి మార్క్ చేసుకోవాలి. మార్క్ చేసుకున్నాం కదా, దాని మీద నుండి ఇలా క్యాన్ అటాచ్ చేసుకోవాలి. ఇలా ఈ ఎడ్జ్ వరకు ఇలా స్టిచ్ వేసుకోవాలి. ఓన్లీ ఈ యొక్క పీస్ని పట్టుకేసుకొని ఇలా ఇంతవరకు ఇలా స్టిచ్ వేసుకోవాలి. ఇలా అటాచ్ చేసుకున్నాం కదా. తర్వాత దీని మీద నుండి ఇలా వస్తుంది. సేమ్ బ్యాక్ సైడ్ కూడా ఇలాగే వేసుకోవాలి. ఇలా ఫ్రంట్ బ్యాక్ క్యాన్ అటాచ్ చేసుకున్న తర్వాత సైడ్స్ జాయిన్ చేసేసుకోవాలి. ఇక్కడ ఇప్పుడు మనం సైడ్స్ జాయిన్ చేసుకుందాం.
ఈ సైడ్స్ జాయిన్ చేసుకునేటప్పుడు ఇక్కడ బాడీ పార్ట్ ఈ ప్యానెల్ అటాచ్ చేసే చోట వేస్ట్ థ్రెడ్ పెట్టుకుంటే మనకి ఫిట్టింగ్ బాగుంటుంది. ఇలా దీన్ని లోపలికి తోసేసి ఇలా సైడ్ స్టిచ్ వేసుకుంటే సరిపోతుంది. కింద పీకో కానీ ఫోల్డ్ కానీ చేసుకుంటే సరిపోతుంది. ఇక్కడ బాడీ పార్ట్ వరకు అటాచ్ చేసుకున్న తర్వాత వీటిని సపరేట్గా అటాచ్ చేసుకుంటే బాగుంటుంది. ఇలా ఈ 2 పీసెస్ని తర్వాత ఈ 2 పీసెస్ని ఆ తర్వాత వీటిని ఇలా ఏ పీసెస్ని ఆ పీసెస్ కలుపుతూ జాయిన్ చేసుకోవాలి. ఇలా ఈ 2 ఇలా ఈ 2 అలాగే ఈ 2 ఇలా జాయిన్ చేసుకొని కింద ఫోల్డింగ్ కానీ పీకో కానీ చేసుకుంటే సరిపోతుంది. హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్రతిభా ఫ్యాషన్ అండ్ బ్యూటీ మీద క్లిక్ చేయండి. తర్వాత వచ్చే సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసుకోండి. ఆ తర్వాత బెల్ బటన్ని యాక్టివేట్ చేసుకోండి. నా వీడియో నోటిఫికేషన్ మీ వరకు వస్తుంది.